엄마 미안해. 고혜정. 사랑한다고 한 번도 말하지 않아서 미안해. 힘들 때 왜 날 낳았냐고 원망해서 미안해. 엄마 새끼보다 내 새끼가 더 예쁘다고 말해서 미안해. 언제나 외롭게 해서 미안해. 늘 나 힘든 것만 말해서 미안해. 세상에서 가장 예쁜 딸 자주 보여드리지 못해서 미안해. 늘 내가 먼저 전화 끊어서 미안해. 친정에 가서도 엄마랑 안 자고 남편이랑 자서 미안해. 엄마의 허리 디스크를 보고만 있어서 미안해. 괜찮다는 엄마 말 100% 믿어서 미안해. 엄마한테 곱게 말하지 못해서 미안해. 내가 잘나서 행복한 줄 알아서 미안해. 늘 미안한 건 투성이지만 그 중에서도 가장 미안한 건 엄마는 나를 세상에서 가장 사랑하는데 내가 세상에서 가장 사랑하는 건 엄마가 아니어서 미안해. 정말 미안해. 눈 오는 밤엔 연필로 시를 쓴다. 이기철. 눈 오는 밤에는 이 세상 가장 슬픈 시를 읽고 싶다. 슬픔이 아름다워 차마 페이지를 넘길 수 없는 시집을. 헌 책방에 가서 500원 주고 사온 옛날 시집을 다시 꺼내 읽고 싶다. 종이 썩는 냄새가 조금은 코에 거슬리지만 그것이 추억의 냄새라고 생각하면 오히려 즐겁고, 떨어져 나간 책 귀퉁이의 구절이 새록새록 상상 움을 내미는, 책장을 정리하다 나온 흑백 사진 같은 시집을 눈 오는 밤엔 내가 이 세상 가장 슬픈 사람이 되어 읽고 싶다. 전화도 TV도 없는 곳이면 더 좋겠다. 캄캄함이 하얗게 빛나는 외진 곳으로 먼 나라 사람 집하고처럼 털모자를 눌러쓰고 걸어갈 수 있으면 좋겠다. 펑펑 눈 오는 밤에는 잊혔던 호롱불 심지를 올리고 불빛이 흐려 글자가 잘 안 보이는 작은 방에서 지금은 죽은 작가가 쓴 이별이 아름다운 소설을 읽고 싶다. 실패가 아름다운 연애, 슬퍼서 아름다운 소설을. 한기가 찾아들면 면 내복을 꺼내 입고 외투를 껴입고 누군가가 창을 두드려도 못 들은 척 책 읽기에만 몰두하고 싶다. 눈 오는 밤은 시골 교회 뒷담,
기다리다 기다리다 그만 돌아설까 망설일 때 작은 그림자로 나타나던 처음 닿던 입술이 인두뿌리던 소녀를 만나고 싶다. 슬프지 않은 추억은 추억이 아니다. 그때의 가슴이 손수건같이 벌려졌다고 쓴다 한들 분수 같은 그 가슴을 누가 탓하랴. 눈의 살은 희고 눈의 빛은 부드럽다. 눈 오는 밤에는 옛날의 책들 조르드 상드니 버지니아 울프 샤롯 프론테니 알프레드 테니스 읽으면 금방 한숨이고 눈물인 김소월이니 백석이니 그런 이름을 A4용지 5장에 덧없이 끄적거리고 싶다. 펑펑 눈풍지에까지 눈이 차오르면 갈 곳도 없이 자꾸만 목이 긴 양말만 갈아 신어보고 혼자서 뒤척거리며 쓸쓸함을 생밤처럼 깨물기도 하고 그리하여 마침내 눈 오는 밤은 TV도 안 켜고 전화도 안 받고 그것이 꼭 태고의 말일 수밖에 없는 시를 새로 깎은 사비 연필로 쓰고 싶다. 눈을 목가성리에 비유한 최초의 사람의 눈보다 더 희고 깨끗한 마음을 하얀 종이의 눈에 물을 찍어 쓰고 싶다. 일생을 시를 써도 눈 오는 밤 아니면 쓸 수 없는 시를 마음이 부르는 대로 받아 쓰고 싶다. 아버지의 눈물 흥관이 날마다 흘린 땀은 떼약볕의 몫이었다. 너무 좁아 잘 걸을 수 없는 논두길. 우리는 학교 운동장처럼 널따란 길이 좋았다. 기찻길 하나 없이 낮게 누운 마을. 도무지 적성이 맞지 않는 세상에서 우리는 희망이 없는 아버지 생의 일부가 되고 있었다. 가뭄이 내리면 우리 식구의 한 해는 저물어 우울한 오두막엔 모기떼가 설쳐대고 뒷산 부엉이 울음소리가 두기 가득 고여 오줌이 마려워도 문 밖이 두려웠다. 딱지치기에 지쳐 허리를 펴면 어느새 우리보다 키 작은 아버지, 외나 들고 꼴배러 가는 나를 보고 당신의 말없는 두 눈 불을 뿜지만 아무래도 패는 데는 조선압보다 왜나
허수아비 바빠진 하늘 아래 보름달이 걸리면 가을 거지 즐거움보다 급해진 빗사정에 마을 입구의 새시대 대포집에서 키 작은 아버지는 취해 울지만 미국말을 안다는 주모는 오는 사람이 귀찮고 움츠린 아버지가 집에 돌아오시자 겨울이 되었다. 봄날도 달밤도 먼 어느 날 도무지 희망이 없는 세상 같았지만 겨울마저 실어다 버리는 강물 소리에 벌떡 우리는 잠든 세월 밖으로 뛰쳐나와 마을의 어둠과 추위를 삽으로 퍼다버리며 아버지의 가슴 깊이 흘러내리는 눈물을 고스란히 우리의 것으로 받아들이고 있었다. 여린 우리의 가슴을 뜨겁게 달구고 있었다. 아직은 꽂히고 싶다. 김경훈. 작은 바람에도 흔들리고 깊은 밤 빗소리에 흐느끼는 가슴으로 살고 싶다. 귀뚜라미 찾아오는 달밤이면 한 권의 시집을 들고 달빛 아래 녹아드는 촉촉한 그리움에 젖고 가끔은 잊혀진 사랑을 기억해내는 아름다운 여인이고 싶다. 아줌마라고 부르지 마라. 꽃보다 아름다운 여인이 되어 저무는 중년을 멋지게 살고 싶어 하는 여인이라고 불러다오. 내 이름을 불러다오. 사랑스런 그대라고 불러다오. 가끔은 소주 한 잔에 취해 비틀거리는 나이지만 낙엽을 밟으면 바스락거리는 가슴이 아름다운 중년의 멋진 여인이라고 불러다오. 아직은 부드러운 남자를 보면 가슴이 울렁거리는 나이. 세월의 강을 소리 없이 건너고 있지만 꽃잎 같은 입술이 달싹이면 사루비아 향기가 쏟아지는 나이.
이제는 아줌마라고 부르지 말고 사랑하고 싶은 여인이라고 불러주면 좋겠다. 어느 말 한마디가 이혜인. 어느 날 내게 주고 싶던 속 깊은 말 한마디가 비로소 하나의 소리로 날아갔을 때 그 말은 불쌍하게도 부러진 날개를 달고 되돌아왔다. 내 가슴 속에 뿌리를 내려야 했을 나의 말 한마디는 돌뿌리에 채이며 곤두박질치며 피 묻은 얼굴로 되돌아왔다. 상처받은 그 말을 하얀 붕대로 싸매 주어도 이제는 미아처럼 보채는 그를 달랠 길이 없구나. 쫓기는 시간에 취해 가려진 귀를 조금 더 열어주었다면 내 얼어붙은 가슴을 조금 더 따뜻하게 열어주었다면 이런 일이 있었겠니? 말 한마디에 인해 금이 가는 우정이란 얼마나 슬픈 것이겠니? 지금은 너를 원망해도 시원찮은 마음으로 또 무슨 말을 하겠니? 내게 실현당한 나의 말이 언젠가 다시 부활하여 너를 찾을 때까지 나는 당분간 입을 다물어야겠구나. 내가 나를 받아들일 그날을 기다려야겠구나. 삶에 관한 물음. 임보. 어떤 이는 세상을 등지고 깊은 산골에 들어가 산새들의 울음소리나 듣고 산나물이나 씹으며 조용히 살라고 한다. 어떤 이는 호숫가 풍치 좋은 곳을 찾아 정자를 세우고 낚싯대나 들이우고 시나 읊조리며 한가하게 살라고 한다. 어떤 이는
거친 세상에 나가 수많은 사람들과 부대끼며 세상에 달고 쓴 맛들을 다 맛보며 살라고 한다. 어떤 스승은 능력이 소중하니 배우고 익혀 힘을 기르라고도 하고, 어떤 친구는 재산이 소중하니 많은 돈을 모으며 살라고도 하고, 어떤 선배는 사람이 중요하니 좋은 이웃들을 많이 만들라고도 한다. 도대체 어떻게 살아야 하는 것인지 묻고 다니다. 어느덧 한평생 다 보내고 말았다. 간이역에서 김원기. 뱃살이 보시시 내려앉은 간이역에 땀방울 송송 휘감기는 끈덕진 삶의 고단함이 훈장처럼 수북하게 쟁여있고, 소금꽃이 뽀얗게 핀 아버지가 보입니다. 눈부신 젊음을 송두리째 철도에 아낌없이 바치고, 잔뼈가 굳어있는 빛바랜 시간들이 넌지시 바람에 쓸려갑니다. 아지랑이 사이로 어스프레 비치는 검은 그림자, 땀직 이름을 들추지 않는 침묵 끝으로 당신의 굽은 뒷등이 짠하게 밟힙니다. 어디선가 꽃물이 든 들꽃 시방이 톡톡 터지고, 늘 착하게 살아가는 서민들의 발이 되어준 철길을 보듬고, 오랜 기다림에 익숙해진 열차처럼 겸허히 사신 아버지, 조심스럽게 몸을 맡긴 연장을 더 높이 들고 철길이 어긋나지 않게 흔들림 없이 철도를 꼬장꼬장 내리치십니다. 죽어서나 반나절 펑펑 울어 누울 자리에 촘촘하게 한 소쿠리 꿈을 쓸어 담고, 한 사람의 생애에 호젓하게 깊어가는 밤에도 당신의 그림자를 덥석 물고 계십니다. 더없이 그립고 아쉬운 것들이 하나 둘씩 소실적 넘어 아득히 사위어가고, 오늘도 하루의 안녕을 기도하는 그 손끝에 닿는 아픔이 더디게만 흘러갑니다. 젊은 시절도 초임 시절도 묵묵히 번들어온 숨결을 불어넣고, 침묵이 미덥게 놓인 철길은 철도 노동자 아버지의
크나큰 보람이었습니다. 천천히 들어서는 막차의 기적소리 어둠에 묻히고 저는 잠시 종점으로 가는 그 한역에 서서 미처 가라앉지 못한 기억들을 퍼뜩 떠올립니다. 아버지의 젊음과 사랑과 눈물과 아픔이 묻어나고 하나같이 처음이어도 끝이어도 인생이 마치 두 갈래 철길과 같다던 아버지. 올곧게 놓인 철길을 자박자박 밟으며 이제 내가 침묵을 단단하게 고이는 한계의 자갈이 되어 쉰내가 풀풀 나는 마음 한 자락을 툭툭 털어드리고 아버지의 철길을 오래도록 지켜주고 싶습니다. 살다 보면 만나지는 인연 중에 참 닮았다고 여겨지는 사람이 있습니다. 영혼이라는 게 있다면 비슷하다 싶은 그런 사람이 있습니다. 한 번을 보면 다 알아버리는 그 사람의 속마음과 감추려 하는 아픔과 숨기려 하는 절망까지 다 보여지는 사람이 있습니다. 아마도 전생에 무언가 하나로 엮여진 게 틀림이 없어 보이는 그런 사람이 있습니다. 깜짝깜짝 놀랍기도 하고 화들짝 반갑기도 하고 어렴풋이 가슴에 메이기도 한 그런 인연이 살다가 보면 만나지나 봅니다. 겉으로 보여지는 것보단 속내가 더 닮은, 그래서 더 마음이 가고 더 마음이 아린 그런 사람이 있습니다. 그러기에 사랑하기는 두렵고 그리워하기엔 목이 메이고 모른 척 지나치기엔 서로에게 할 일이 아닌 것 같고 마냥 지켜보기엔 그가 너무 안쓰럽고 보듬어 주기엔 서로가 상처받을 것 같고 그런 하나하나의 마음을 둬야 하는 사람, 그렇게 닮아버린 사람을 살다가 보면 만나지나 봅니다. 잘은 모르지만 아마도 그런 게 인연이지 싶습니다.
낙엽을 밟으며 정연보. 한철 그리도 푸른 빛으로 사람들의 눈을 즐겁게 하던 무성한 잎새들. 한 잎 두 잎 쓸쓸히 낙엽으로 지면서도 알록달록 폭신한 갓빛을 깔아 세상을 녹아는 이들의 발길 아래 제 마지막 생을 바치네. 인생의 사계 중 어느 틈에 가을의 문턱을 훌쩍 넘어섰으니 이제 이 목숨도 낙엽되어질 날 그리 멀지 않았으리. 지나온 세월이야 더러 회한으로 남더라도 돌이킬 수 없는 내 생의 나머지는 그 무엇을 위해 빛나다가 고분고분 쓰러져야 하는가. 휙 한 줄기 바람이 불어 몇몇 남은 잎새들 지내